안녕하세요 원장님, 키좋음의 이대희입니다. 11월부터 급여명세서 의무 발급 제도가 시행이 되었죠. 그래서 그간에 좀 편하게 급여명세서를 지급을 했다면 이제 이번 12월 달부터는 좀 더 디테일한 급여명세서를 지급을 해야 됩니다. 그래서 어떻게 급여명세서를 만들어야 되는지, 급여대장을 만들어야 되는지에 대한 설명을 지금부터 드리도록 하겠습니다. 자, 키좀에 접속을 하셔서 급여대장을 만들기 위해서는 먼저 근로자 명부부터 작성을 하셔야 됩니다. 근로자 명부 한번 클릭을 해볼까요? 급여대장에서 근로자 명부를 클릭을 하면 이렇게 이미 근로자 명부가 있으신 분들은 명부가 나오실 거고요. 없는 분들은 한 명씩 한 명씩 등록을 해 주셔야 됩니다. 등록이라는 버튼을 클릭을 하시면 여기 많은 화면이 나오는데 반드시 입력하셔야 될 내용은 성함과 주민번호는 앞자리만 들어가도 되고요. 그리고 이 직원분들에 대한 직업 구분, 그리고 임용일자, 이렇게는 반드시 들어가셔야 되고요. 여기에 2021년도에 1월부터 지금까지 중간에 퇴사한 분들도 다 입력을 해 주셔야 돼요. 2021년도 안에 있었던 분들은. 그래서 이미 퇴사하신 분들은 임용일과 면직일을 같이 입력을 해 주시면 되고요. 중간에 입사를 1월에 입사해서 3월에 퇴사했다가 5월에 다시 들어왔어. 그럼 여기 임용일에 1월에 입력을 하시고, 그 다음 뒤쪽에 퇴사를 했다가 다시 교사 직업 구분을 줬고 재임용일 를 날짜를 적고 해주시면 되겠습니다. 그러면 자동으로 저희 급여대장은 이 임용과 재임용일에 맞춰서 해당 대상자를 뽑아내 주실 거고요. 휴직과 복직이 있으신 분들은 함께 휴직과 복직을 넣어 주시면 돼요. 그리고 우리는 좀 교사가 많아서 한 명씩 하면 너무 시간이 많이 걸리기 때문에 이 엑셀 샘플 다운로드가 있습니다. 그래서 샘플을 다운로드를 받으셔서 이렇게 샘플에 이름과 주민번호와 직업 구분과 내용을 적고 얘를 저장하신 후에 파일을 선택해서 저장하시면 한꺼번에 올라올 겁니다. 그리고 근로자 명부에 보시면 상단에 근로자를 검색하는 기능이 있고요. 그 다음에 임용인지 면직인지 구분하는 기능이 있고, 여기 보시면 관리번호 재정렬이라는 번호가 있습니다. 얘를 클릭을 하게 되면 근로자분들에 대한 관리번호가 좀 이쁘게 정렬이 되실 거예요. 그래서 관리번호가 좀 들쑥날쑥 하시는 분들은 이 버튼을 눌러주시면 입사일자 기준으로 해서 이쁘게 정렬이 될 거예요. 자, 이렇게 정렬되어 있는 근로자 명부를 가지고 이제 급여대장을 한번 만들어 보겠습니다. 자, 급여대장 들어가서 제가 한번 12월 걸 만들어 볼까요? 12월 급여대장 요 화면에 보시면 상단에 보시면 4대 보험만 계산 먼저 해보기라고 버튼 보이시죠? 얘는 클릭하시면 이렇게 4대 보험만 계산해 보시는 기능이 나와요. 그래서 200만원 해서 계산하게 되면 이렇게 4대 보험 공제 금액이 나오게 되고, 이런 걸 볼 수 있는 화면이 나오니까 필요하시면 참고해서 보시면 되고요. 그리고 여기 급여대장 작성 동영상 보기는 제가 지금 녹음하고 있는 내용을 언제든지 이 버튼 눌러서 보시면 되세요. 그리고 1월부터 12월까지가 있는데 파란색이 있고 흰색이 있죠. 파란색은 급여대장의 안에 내용이 있다라는 이야기고, 그 다음에 흰색은 급여대장 내용이 없다라는 이야기예요. 자, 12월 급여대장 작성하겠습니다. 12월 급여대장 클릭하시면 여기 깨끗한 화면이 나오죠. 만약에 전달 11월에 급여가 있었으면 전월 급여 불러오기 하시면 11월 급여를 거두로 불러와서 수정을 하시면 되고요. 저희는 지금 그냥 명부에서 한번 불러와 보도록 하겠습니다. 명부에서 불러오기 하시게 되면 2012년 12월에 근무하고 있는 선생님 명단이 자동으로 나오죠. 자, 그러면 이 상태에서 급여를 입력을 하는데 한번 제가 입력을 한번 해볼까요? 지금 나 원장이라는 분이 근무시간, 이분의 근무시간이 몇 시간 몇 분지, 하루입니다. 하루에 근무하는 시간이 예를 들면 8시간이에요. 그래서 시간을 선택해 주시고, 그 다음에 직책은 원장님이시고, 자, 그 다음에 연금은 사학연금인지 아니면 국민연금인지 해서 선택을 해 주시면 되고요. 그리고 나서 자, 이제
이 근무 시간을 선택을 하시게 되면 자동으로 표준 시간이라고 보이시죠? 그죠? 여기 표준 시간이 변경이 됩니다. 그래서 7시간 하게 되면 한 달 총 일하는 표준 시간은 182시간, 뭐 6시간 20분 하게 되면 165시간, 이렇게 자동으로 시간이 변경이 돼요. 이 표준 시간은 제가 좀 이따가 다시 한번 설명드릴게요. 자, 원장님 월급을 예를 들면 500만원이라고 했습니다. 500만원 500만원을 놓고, 그리고 나서 지금 상단에 보시면 통상임금이 있고 변동수당이라고 있죠. 자, 얘는 뭐냐 하면 우리가 급여를 줄 때 매월 규칙적으로 일정하게 나가는 임금을 통상임금이라 그래요. 그래서 혹시 이제 선생님이 뭐 반 단임 있으면 뭐 반 단임 수당을 준다, 안 줄 수도 있지만 혹시 원해서 준다 하시면 반 단임 이렇게 해서 금액을 입력할 수도 있고요. 뭐 주임이면 주임, 통상임금은 그 근로자에게 매월 규칙적으로 조금 나가는 임금은 통상임금으로 넣어줘야 되고요. 변동은 이번에 특별히 한번 뭐 학예 발표라든지 해서 좀 고생을 해서 선생님에게 특별로 한 번씩 주는 수당은 특별수당을 넣어주시면 되겠습니다. 여기서 하나 주의할 점, 상여금. 상여금은 내가 매월 일정 금액을 상여금으로 주시면 통상임금에 들어가시면 되고요. 그냥 그냥 이번에 좀 원화가 좀 많아서 조금 이익이 있어서 선생님들에게 조금 상여금을 좀 주겠다, 이렇게 변동이 있는 상여금은 변동수당으로 주시면 되겠습니다. 그래서 이렇게 기본 통상임금과 변동수당을 이번 달 입력을 하시고요. 그리고 이제 여기 기타과세 각종 수당에 신설되어 있는 내용입니다. 자, 이번 12월부터는 이 교사가 연장 근무를 얼마나 했는지를 계산을 다시 해야 됩니다. 그래서 해봤더니만 연장 근무가 10시간 했네 하고 10을 입력하게 되면 자동으로 연장 수당이 나와지죠. 그렇죠? 네, 자동 계산이 되어집니다. 계산되는 기준은 뭐냐 하면 연장수당 기준은 통상임금에, 이 통상임금에 좀 전에 입력했던 표준시간 있죠, 그죠? 이 표준시간을 나누기를 하면 이분의 시급이 나와요. 이 시급에서 근무한 시간을 곱하고 거기서 1.5를 한 것이 연장수단이고요. 야근은 10시부터 아침 6시까지 일하는 시간이거든요. 그래서 그 야근한 시간을 계산해서 입력을 하시면 자동으로 금액이 나와지는데, 만약에 이분이 연장도 있고 야근을 한 거예요. 그러면 연장한 시간은 앞에서 더해 주시고 야간한 수당은 뒤로 해주셔서 두 가지를 구분해 주셔야 됩니다. 연장과 야간을 동시에 했어. 그러면 연장 시간에 플러스를 더 추가를 해 주셔야 돼요. 그리고 휴일에 근무한 시간 있으시면 적어 주시고요. 연차를 못 가서 연차를 수당으로 주실 경우 연차 일수를 기록을 하시면 되겠습니다. 하면 여기 모든 금액이 자동 계산되어지죠. 저희 키움의 급여대장은 시급을 뽑기 위해서 통상임금의 표준시간을 나누는데, 통상임금에 대한 여러가지 주장들도 있고 뭐 복잡한 게 많이 있지만 가장 보편적으로는 교사에게 일률적으로 지급되는 고정적인 돈은 다 통상임금으로 보는 것이 바람직합니다. 비과세 부분은 저희는 현재 통상임금에 포함시키고 있지는 않고요. 요거는 좀 다툼이 있지만 그래도 저희는 그냥 과세 부분에 통상적으로 나가는 부분만 지금 통상임금으로 하고 있습니다. 자, 그 다음 비과세는 혹시 우리 원에서 어떤 과제를 해서 연구 과제를 통해서 수당이 지급될 경우에 연구수당 20만원, 그 다음에 반드시 차량 소유가 있어서 이 차량을 가지고 유치원 볼일을 어떤 업무를 보게 되면 최대 20만원까지 차량비를 지원할 수가 있고요. 그 다음에 이렇게 차량비를 보고 바깥에서 유치원 업무를 볼 때 식사를 하셔야 되잖아요. 이제 식대비로 최대 10만원까지 비과세로 지급할 수가 있고요. 육아수당은 만 6세 이하 자녀가 있을 때 최대 10만원까지 육아수당으로 지급을 할 수가 있습니다. 이 비과세 수당은 반드시 뭐 칸이 있다고 다 주는 것이 아니라 해당 조건이 맞아야 되는 거예요. 자, 이렇게 해서 입력되어 있는 급여와 과세가 다 있으면 자동으로 이렇게 원천세와 4대 보험을 자동 계산을 해줍니다. 계산을 해주는데, 지금 여기 보시면 고용보험은 없죠. 왜냐하면 사학연금 가입자이기 때문에. 그래서
국민연금일 때는 이렇게 고용보험이 나오게 됩니다. 사학일 때는 고용보험이 안 나오게 되고요. 자, 그리고 고용보험, 연금은 기존 급여 대상에서 나오는 연금 금액은 일단 과세 기준 금액으로 나오도록 되어 있는데, 국민연금과 사학연금은 매월 7월 달에 그 2년 전 그 연말정산한 금액을 기준으로 해서 과세 표준을 잡아서 연금이 나오게 되고, 7월에 확정된 국민연금이나 사학연금은 그 다음에 6월까지 고정이 되어 있죠. 그렇기 때문에 정확하게 월급을 주실 때 이번 달 이 선생님의 국민연금이 얼마인지 국민연금 상세 내역서를 받으셔서 그걸 보고 수동으로 이렇게 조금 입력해 주는 걸로 저희는 권장을 하고 있습니다. 그래서 기존에서 자동으로 나오는 국민연금 금액으로 하지 마시고, 국민연금은 공단에 전화해서 이번 달 우리 선생님의 국민연금이 얼마예요 물어보시고 그 금액을 여기다 입력을 해주시고, 그 국민연금은 내년 6월까지는 똑같구나 라고 생각을 해주시면 됩니다. 자, 그리고 뒤쪽에 나오는 건강보험과 장기요양보험, 자, 1월 되면 좀 오르죠. 자, 이런 것들은 저희 키조메스는 이렇게 통상임금으로 정해져 있는 금액을 가지고 이 금액을 가지고 4대 이 건강과 장기이용보험을 계산을 해주는데, 그 원에서 매월 이번 달 나오는 건강보험이나 4대 보험 고지서를 보고 그 금액을 입력하는 분도 계세요. 뭐 어떤 것이 맞느냐 라고 이제 많이들 물어보시는데, 저는 원장님 입장에서 좀 설명을 드리면, 지금 현재 이 교사에게 주고 있는 요 통상임금과 변동수당, 요 두 개를 보고 과세 금액이라고 얘기를 하거든요. 이 과세 표준으로 건강보험과 요양보험을 공제하는 게 맞다라고 설명을 합니다. 왜냐하면 물론 이번 달 건강이나 장기요양보험 이만큼 나오지는 않아요. 하지만 언젠가는 이만큼 나와요. 언젠가는 이만큼 나오기 때문에, 언젠가는 언제 나옵니까? 네, 바로 다음 연도 보수총액 신고를 통해서 1년 동안 건강보험료의 차액 부분을 더 납부하도록 되어 있죠. 그렇기 때문에 언젠가는 그 돈을 납부를 해야 되기 때문에, 이번 달 월급을 줄 때 내가 주고 있는 과세 기준으로 해서 여기에 이런 3대 보험료는 공제하는 게 맞다라고 봅니다. 자, 그러나 뭐 원해서 그냥 우리는 그렇게 하지 않을래, 그냥 이번 달 나온 고지서 금액대로 나는 하고 싶어 하시는 분들은 그렇게 하셔도 됩니다. 이제 그런 분들은 여기에 들어가셔서 이 금액을 지우시고 수동으로 입력을 하시면 됩니다. 자, 그 다음 기타 공제, 혹시나 뭐 가불이 있다든지 이런 금액이 있으면 입력을 하시면 되세요. 자, 이렇게 하시고 두루누리 지원금이 혹시 있으시면 지원금액을 또 입력하시면 돼요. 그렇죠? 자, 이렇게 입력을 하고, 그 다음에 제가 뭐 이 두 번째 선생님 거 한번 해볼까요? 자, 박주방 선생님, 예를 들면 이분이 8시간 일을 하네요. 일을 하고 급여는 200만원이야 200만원. 근데 200만원인데 이 선생님이 나는 좀 수당을 좀 주고 싶어, 반단위 수당 한 10만원 정도 주고 싶고, 이분이 주임이어서 한 10만원 정도 주고 싶어 해서 이렇게 약속을 했어요. 그리고 이번에 좀 고생했으니까 특별수당을 좀 주고 싶고, 이렇게 자 하게 되면 저절로 이렇게 금액들이 뒤에 산출적으로 자동으로 나와지죠. 그죠? 나와지는데, 연장과 야근이 있으면 시간을 입력하시면 되겠어요. 자, 지금 보시면 여기에 6시간 입력하면 자동으로 금액이 나와지죠. 그죠? 네. 자, 하나 이제 요 시간을 입력을 하는 게, 근무 시간을 입력하는 그 이외에 포괄임금이라는 급여 제도가 하나 있어요. 조금 복잡한데 설명을 한번 해드릴게요. 자, 예를 들면 이 박주방 선생님을 월급을 우리는 250으로 230으로 주기로 약속을 했어요. 자, 그래서 그 가운데 200은 기본급이고 30은 연장이나 야근했을 때 얼마 할지 모르기 때문에 미리 나는 이 돈을 급여에 포함해서 주는 걸로 약정을 하는 거예요. 자, 이게 포괄임금제라는 급여예요. 자, 이렇게
근로자랑 근로계약서에 되어 있다면 이분들은 기본급을 20만 원을 넣고 연장수당에 바로 50을 넣으시면 돼요. 시간과 상관없이 그러면 합계금액은 250이 나오죠, 그죠? 나오는데 이렇게 그 포괄임금제로를 할 경우에는 반드시 근로계약서에 그렇게 서로 상호간에 명시가 되셔야 되고, 그 이외에는 이렇게 시간을 입력해 주셔서 작업을 하시면 되겠습니다. 자, 그 다음에 이분들 월급과 박주반 선생님과 나교사 선생님의 월급이 같아. 그럼 복사해서 이렇게 붙여넣으시면 같은 금액이 들어가집니다. 자, 아무튼 이런 식으로 급여를 입력을 하는데, 여기서 하나 제가 8시간 근무했을 때 근무하는 분과 6시간 근무하는 분과 보시면 자동으로 표준시간 달라지죠, 그죠? 달라지고, 자, 그런데 이분들이 연장 근로를 각각 1시간씩 했을 때 보면 156시간 하루 6시간 하는 분이 급여가 기본급을 200이라 하고 8시간 박주방 하신 분이 예를 들면 200 주기로 했어요. 자, 똑같은 200이지만 연장 근로는 이 나교사분이 더 많이 나옵니다. 왜 이럴까요? 네, 시급이 더 많아서 그래요. 200 나누기 156하면 시급이 더 높아지거든요. 그래서 이렇게 자동으로 계산이 되어진다는 걸 기억하시고, 해서 저장을 한번 해보겠습니다. 그래서 저장을 딱 하면, 자, 이렇게 저장이 됐죠. 어우, 좀 오류가 있네요. 자, 이렇게 좀 저장이 돼요. 자, 저장이 되면, 자, 이런 화면이 나와지고요. 나와지는데, 요 화면 상단에 설명을 좀 해드릴게요. 지금 보시면 4대 보험 자동계산 사용함 안 하면 버튼이 있죠, 그죠? 자, 얘를 만약에 나는 4대 보험이 입력되는 금액대로 자동으로 막 계산되는 게 싫어, 나는 그냥 요거는 수동으로 입력을 하려 하시는 분들은 사용 안 함으로 바꾸시면 돼요. 네, 그런 기능이 4대 보험 자동계산 기능이고요. 자, 그 다음에 이제 이 버튼들이 보면 보이는데, 나는 급여를 앞전달 뒷전달 바로 보고 싶을 때는 이동하시면 되고요. 그 다음에 이 선생님들에 대한 이번 달 근무 일수를 입력을 해 주셔야 돼요. 매월. 보통 근무일수는 모든 교사가 다 거의 비슷하잖아요, 그죠? 그래서 이번 달 근무일수가 22일이야 하면 여기 상단에 21일이라고 입력을 하시고 21일이라는 사람이 한두 명이면 이렇게 한두 명을 선택하시고, 전체 다이면 전체 다를 선택하시면 돼요. 하고 선택 변경을 하시게 되면 이렇게 쭉 들어가죠. 22라는 숫자가. 네, 들어가시면 이렇게 저장을 하시면 돼요. 물론 개별적으로 시간과 일수는 변경하셔도 됩니다. 자, 이렇게 그 다음에 저장을 하시고 난 다음에 저장을 하시고 또 상단에 보시면 여기에 항상 모든 급여대장은 작업 후에 반드시 저장을 꼭 눌러 주셔야 돼요. 안 눌러주면 다시 들어가면 얘 사라지고 없어요. 그리고 내가 특정한 내용을 좀 지우고 싶어 사람을 해서 얘를 선택하시고 삭제를 하시면 이 사람이 지워지는데, 지워질 때 여기에 있는 정보만 지워지는 거지 이 사람이 지워지는 건 아니에요. 이 사람은 이 당시에 근무했던 사람은 계속 나오게 됩니다. 그걸 꼭 기억하시고, 삭제는 그런 기능이구나. 자, 그 다음에 목록은 처음으로 들어가신 거고, 급여대장을 출력하고 싶어 하시면 요걸 클릭하시게 되면 지금 보는 화면과 똑같은 급여대장이 나오는 거고요. 심플로 출력하시게 되면 좀 간단한 급여대장이 나옵니다. 그리고 급여명세서를 출력할 때는 이 버튼을 누르게 되면 근로자용 급여명세서가 나오고요. 내가 특정 사람을 선택하시고 선택 출력을 클릭하시게 되면 이 특정 사람만 출력된 급여명세서가 나오고요. 나는 급여명세서를 교사에게 사인을 받아서 원에 보관을 하고 싶으신 분들은 이 버튼을 출력하시면 되겠습니다. 그리고 나는 4대 보험을 좀 재계산하고 싶어 하시면 해당 근로자를 선택을 하시고 근로자 선택을 하시고 이 버튼을 클릭하시게 되면 자동으로 요 4대 보험료 계산되는 거고, 요 버튼은 연금이 계산되는 거예요. 그리고 나는 요걸 자료를 엑셀로 다운받고 싶어 하시는 분은 엑셀 다운로드 버튼 눌러주시면 되겠습니다. 자, 이제 한번 출력 화면을 한번 볼까요? 어떻게 됐나? 잠시만, 이거 좀 제가 화면을 지워야 되는데, 예, 한번 출력을 한번 눌러볼게요. 급여대장 심플 출력 클릭하시게 되면 이렇게 급여대장 출력 화면이 나오고요. 급여명세서를 출력하게 되면 이렇게 변경되어 있는 급여명세서가 나옵니다. 그죠?
네, 여기서 보시면 이번에 달라진 그 급여명세서가 바로 이 부분이에요. 그래서 통상임금으로 나가는 내용, 변동수당 나가는 내용, 비과세, 각종 수당 지원금, 그리고 공제되는 화면, 추가 공제된 내용에서 실제로 원에서 나가는 급여는 이 금액인데, 총 근무일수는 며칠이고 근로시간은 연장과 야근과 휴일이 있으면 더해서 나옵니다. 자, 그리고 이번에 연장 근로하게 된 시간, 만약에 이제 그 원장님께서 근무한 시간이 있으면 금액과 시간이 표현이 되고요. 포괄임금으로 하신 분들은 포괄임금으로 표현이 될 거예요. 이렇게 기조홈에서는 완벽하게 급여명세서를 만들도록 되어 있고요. 이 급여명세서를 카톡으로 전송할 수 있는 기능은 지금 조금 작업이 덜 됐어요. 아마 1월 중에 되지 않을까 생각이 되어집니다. 그래서 저희가 기준을 통해서 카톡으로 급여명세서를 줄 수 있도록 되어 있고요. 이 급여명세서 작성하는 게 사실 쉬운 작업은 아니에요. 얘는 법적인 자료가 되어버리기 때문에 가급적이면 유치원에서는 이 급여대장을 원장님께서 작성을 하지 마시고 저희 직원들에게 그 급여 서비스 신청을 하세요. 신청을 하시면 저희가 직원들이 매월 급여대장을 만들어서 한 2, 3일 정도 만들어서 원장님께 알려줘요. 그럼 그걸 보고 그냥 그대로 교사에게 급여를 지급하면 됩니다. 그걸 고생해서 원장님께서 이걸 계산하기가 다 할 필요는 없거든요. 그렇기 때문에 가급적이면 이번 기회에 저희 키즈홈이 유치원 전문 세무회사잖아요. 그래서 그 많은 원장님들이 그냥 일반 세무 사무실에 많이 맡기는데 틀려요. 유치원이 맞지가 않아요. 그래서 가능한 한 저희 유치원 전문 세무회사에 맡겨주시는 게 좀 편하실 거고요. 비용도 그렇게 많이 비싸지는 않으니까 꼭 공지사항을 보시고 한번 급여관리 서비스 신청 꼭 하시면 되겠습니다. 네, 이상 강의 마치겠습니다. 수고하셨습니다.